Hey guys, it's Tiffany here. Welcome back to my channel. Today we're watching episode 2 of The Sign. Excited, I watched episode 1 earlier and had so much fun watching it. Unexpected about the whole telling the future slash like death scenes and the water snake dragon thing. Interesting, very interesting. The two main characters, Tarn and Paya. Sexual tension off the charts. Excited to see how this is gonna go and excited to explore the little mystery a little bit more. So without further ado, let's go. เก็บข้อมูลทั้งหมดของคดีนี้เป็นความลับเอาไว้ก่อนขอข้อมูลให้ผมด้วยครับกองYour drunk fellows first. Yeah. มึงพาพี่ใหญ่กลับเรือนนอนไปก่อนกูมีเรื่องที่ต้องสืบเอ้าแล้วมึงจะไปไหนวะ Oh my gosh. I have so many like bobby pins at the back of my head because my hair was short, so the layers are like really different, and I still can't put a full ponytail up without like using hundreds of bobby pins. But like tiny piece of hair keeps falling off my hair. I can feel it on my neck.You're a police officer. Pickpocket it. Well, pickpocket, huh? Oh, working together. นั่งบนอะไรแล้วพี่ใหญ่อะนอนหลับหมดสภาพไปแล้วนี่มึงอยากรู้เรื่องคดีหมดตั้มใช่ไหมกูก็อยากรู้เหมือนกันเออยังมาดูต้นทางไว้ Besties working together.Ooh, the safety pin. Two is safer than one, because one can be a lookout. Oh my gosh. Why are they under the blankets like that? ทำไมมึงไม่ไปหาที่ที่มันดีๆที่มันกว้างๆกว่านี้ล่ะมึงอยากโดนพวกกองอับจับได้แล้วไล่ออกไง Oh my gosh. สาเหตุการตายระบุว่าจมน้ำเราตรวจสอบแล้วว่าในปอดมีน้ำสันนิษฐานว่าคงจะมีการสำลักน้ำในปอดขณะที่ยังมีชีวิตอยู่จึงมีความเป็นไปได้ว่าอาจจะเป็นการฆ่าตัวตายแต่ผู้กองอาจคิดว่าเป็นการฆ่าปิดปากแสดงว่าผู้กองอาจจะต้องรู้ว่าหมวดตั้มไปทำภารกิจเกี่ยวกับแต่ like he was getting close to like some kind of mystery ตามร่างกายแขนขามีรอยฟกช้ำและมีรอยที่เหมือนถูกของแข็งตีแต่ไม่ได้ระบุว่าสาเหตุเกิดจากอะไรหมวดตั้มถูกฆ่าตายทำไมคนร้ายถึงเอาศพมาทิ้งใกล้ๆบริเวณที่เป็นค่ายฝึกวะมันไม่เสี่ยงที่จะถูกจับได้ไปไหนหรอ
convenience มันอาจจะเป็นสัญญาณให้รู้ว่าOh. มันรู้ว่าหมดตั้มเป็นตำรวจและปลอมตัวไปสืบเรื่องยาเฮ้ยมึงเจออะไร Is like a special kind of knot? A knot that you guys learn how to make? กูว่าเชือกที่ผูกข้อเท้าหมดตั้ม signature เป็นคนผูกเองวะแล้วมึงรู้ได้ไงรู้แล้วกันบอกมาโอ้ I thought what would y'allDid I not see the four legs? Oh, probably like too much. I just barely looked, but ooh. I'm hungry. I've been on another way.Oh. See, the sexual tension is so there, and it's so strong. Oh. Until you tell me. It's related to a case that he knows. That is the reason why he's becoming a cop. Oh my gosh. They've kissed and cuddled and they have oh my gosh is he in between the legs?ไอ้โหนอนข้างให้กูใช่มั้ยนอนไปเลยมึงอ่ะ ไปไหน Dude, I want to sit down and watch all three episodes that I'm missing right now, but like these episodes are so fucking long. I don't have that much storage to watch all three of them at the same time. I'll do the next two tomorrow then.It's so addicting. What are we doing today? เมื่อคืนกูฝันเห็นมึงกับไอ้พญานอนมุดกันอยู่บนเตียงไอ้พญาด้วยวะเหมือนมึงนอนดึบๆกันเลยอะโอ้ยพี่ใหญ่มันก็แค่ความฝันปะวะคิดมากไปเรียนได้แล้วTrying to figure out what you know. Sound on.
The way he looked at him, that he like looked over a little bit at Tan too. Does he know? Ooh. It would be cool. There's a series that I watch. I feel back. It was also about training. Like you guys know, I watch a lot of these kind of shows, but like the show like had these characters all have a special like specialty in a way. Like one's really good at aim, one's really good at computers, one's really good at fighting. So like because of that, they were able to build a really strong team. That even though one is like lacking in like certain like the physical part, but his brain was so good that like he was able to get accepted and he was like using all the technology and stuff like that to like help them achieve missions and stuff like that. They'll be cool, but I feel like that's too much for the show, like adding in with all like the big story line already. She about to grab his arm. Like, not suspicious at all. ผมอยากรู้ความจริงของโมตั้มว่ะเรื่องเชือกอ่ะมึงนั่งลงนั่งกูไม่เล่นนะเว้ยมึงนั่งไอ้ทานนั่งนั่งนั่งไม่เฉยเลยโอ้ he's gonna do the knot ไอ้ชิด demonstration นี่มึงคิดจะทำอะไรมึงอยู่นิ่งไปมึงอยากรู้ความจริงอ่ะ turns out he's a murderer throws him in the water I'm just kidding นี่ถ้าโมตั้มคิดจะฆ่าตัวตายอ่ะปมการผูกเชือกอ่ะต้องผูกแบบนี้แต่ว่าอยู่ตรงนี้นะนี่คือภาพที่ได้จากแฟ้มคดีถ้าผูกเชือกเองกับคนอื่นผูกให้นะปมการมัดมันแตกต่างกันการที่หมวดตั้มฆ่าตัวตายแล้วผูกเชือกข้อเท้าปมการมัดมันต้องอยู่ด้านหน้าแต่นี่ but like he'll be like lying down and they'll tie the knot แสดงว่าต้องมีคนอื่นผูกให้ใช่กูว่าเราเอาเรื่องนี้ไปบอกผู้กองอับเถอะหลักฐานแค่นี้ไม่พอมึงไม่ได้ยินที่ผู้กองอับพูดเหรอว่าคดีนี้ถูกสอบปิดแสดงว่าคนที่อยู่เบื้องหลังการตายของโมตันเนี่ยเขาต้องมีแบ็คที่ดี corruption เราต้องหาหลักฐานให้มากกว่านี้ถ้าเราจะหาหลักฐานให้แน่นหนากว่านี้เราสองคนมันจะไหว time to build a team ห้าคนต่างหากเว้ยโอ้เล่าเรื่องที่พวกมึงสองคนรู้มาให้หมดWho would have guessed? All five of them are going to work together. มึงรู้จักหมวดตั้มมาก่อนหมวดตั้มเป็นรุ่นพี่กูสมัยเรียนตอนที่กูรู้หมวดตั้มตายเพราะการพนันกูก็ไม่อยากจะเชื่อหรอกเพราะก่อนที่หมวดตั้มจะเข้าร่วมกับหน่วยพิเศษหมวดตั้มถือได้ว่าเป็นตำรวจที่เก่งกาจในการจับเว็บพนันและยาเสพติดเลยนะเว้ย undercover ที่กูฝึกมาเนี่ยคืนก่อนที่หมวดตั้มจะตายมีคนเห็นหมวดตั้มในบ้านพักแต่ว่าเขาไม่ได้เข้ามาในตัวที่ค่ายไอ้เข้มนี่มึงก็สืบเรื่องนี้อยู่เหมือนกันเหรอกูกับคนไทยแอบไปที่บ้านพักของหมวดตั้มมาแต่ว่าบ้านถูกล็อก
แถมกุญแจก็มีฝุ่นเกาะถ้าคืนนั้นหมวดตั้มกลับมาที่นี่จริงๆเขาก็ต้องกลับมาที่บ้านเพราะวะแต่ถ้าคนที่กลับมาไม่ใช่หมวดตั้มล่ะอาจจะเป็นใครสักคนที่พยายามสร้างหลักฐานปลอมขึ้นมางั้นเราก็ต้องเริ่มสืบจากคนที่ปลอมเป็นหมวดตั้มว่าคือใครพวกมึงอันนี้มันไม่ใช่เรื่องง่ายเลยนะเว้ยพวกเราจะเอาเวลาที่ไหนไปสืบวะทุกวันนี้แค่ฝึกแค่เรียนก็ไม่มีเวลาเหลือนะเว้ยแล้วนี่อีกอย่างถ้าผู้กองอักจับได้พวกเราอาจโดนไล่ออกก็ได้นะเว้ย But if you solve it, it proves that you are a very good cop. เรื่องเนี้ยกูไม่บังคับนะว่าใครจะทำหรือไม่ทำแต่คุณจะทำในเมื่อเลือกที่จะเป็นตำรวจแล้วอ่ะถ้าคุณมองข้ามเรื่องนี้ไปเนี่ยคุณคงไม่สมควรที่จะเป็นตำรวจ Classic Classic main character arc งั้นกูทำถ้าบีทำกูก็ทำกูเอาด้วยOh, he has a motive for drink, for joining. Oh. Okay, 100% connection that his dad's death is related to this incident as well. He knows that he's allowing it because they're fighting on the same team. Just realize Billy is really tall. Why have I never noticed? Ooh.ชายหาดเลยมาขอดูกล้องย้อนหลังเมื่อ2คืนก่อนครับ2คืนก่อนเหรแค่ไปขอดูแผนภูมิเกาะเหรอครับ Dude, I'm doubting him. I want him to be a good person for some reason. I want him to work with them together. But the way he's like getting shocked and like kind of like suspicious, like he's hiding something that he doesn't want them to know. So are they dating or not? Like, they seem so like close.
น้องไปหาข้อมูลรูปแบบการขึ้นลงของน้ำทะเลมาแล้วฝั่งอ่าวไทยจะมีรูปแบบการขึ้นลงของน้ำทะเลทั้งหมด2แบบคือน้ำเดียวกับน้ำผสม Okay, this is out of my like knowledge จะมีรูปแบบ No idea what these words mean กับน้ำคูไม่ผีเก่งนะทำไมกูไม่รู้เรื่องเลยวะมึงจะรู้ได้ไงพี่เข้มตอนเรียนหนักถึงคาบถูกต้องนะครับถูกต้องนะครับเท่าที่เช็คภาพจากกล้องวงจรปิดในวันที่อ้างว่าหมวดตั้มกลับมาแล้วนะในภาพไม่มีหมวดตั้มนะเว้ยงั้นเอาข้อมูลที่มึงได้มาลองเปรียบเทียบกับคืนที่ฆ่าหมวดตั้มจะฆ่าตัวตายคืนนั้นอยู่ในช่วงมรสุมสมมติหมวดตั้มฆ่าตัวตายที่หน้าหาดจริงศพไม่มีทางลอยกลับมาที่ฝั่งนอกจากว่าหมวดตั้มจะฆ่าตัวตายที่ท้ายเกาะแล้วถูกกระแสน้ำพัดกลับมางั้นเราก็ต้องที่ท้ายเกาะเพื่อตามหาทันไอ้เข้มคิดว่าเจ้าหน้าที่จะเหลือให้มึงหาอีกเหรอเอ้าก็เผื่อจมในทะเลไงศพลอยน้ำมาไม่ใช่เหรอYeah, to go to that other side where it, if you fall, where you'll land. I think that's where he's gonna go. Oh. Wait, he said his name this. She said his name this time. Last time was like something else, right? Or am I remembering wrong? No. No, he's. Yeah, she said something, somebody else's name. I think it was like Tarn's name? Or somebody similar to Tarn's name? Oh shit. Oh no. No. Oh, a vision. But that's not the way that the lieutenant died. Like seeing like a entity and walking into the ocean. I don't think so, because obviously there's the gnaw and everything else. But oh my gosh.
He like hypnotized. This is dangerous, damn. เห็นแต่พวกอวดเก่งการเป็นตำรวจมันไม่ใช่แค่การเข้ามาเพื่ออวดเก่งอวดฉลาดนะคุณรู้จักคำว่าหน้าที่หรือเปล่าคุณรู้จักคำว่ากฎระเบียบรู้จักคำว่าวินัยของการเป็นตำรวจหรือเปล่าคุณควรจะรู้ว่าตอนนี้คุณต้องทำอะไรหน้าที่ของคุณคืออะไรแต่ที่พวกเราทำไปก็เพราะต้องการหาความจริงว่าหมวดตั้มไม่ได้ฆ่าตัวตายซึ่งพวกกองก็คิดอย่างนั้นไม่ใช่หรอครับผมจะคิดยังไงมันเรื่องของผมถ้าคุณอยากเป็นตำรวจคุณต้องรู้จักรับผิดชอบรู้จักหน้าที่ของตัวเองแล้วก็ไปทำทุกอย่างให้มันดีซะก่อนสิ่งที่พวกคุณทำคืนนี้ผมถือว่าเป็นความผิดวินัยร้ายแรงและถ้าเกิดเหตุการณ์ที่ทำผิดกฎระเบียบเช่นวันนี้อีกจะไม่มีการฆ่าโทษพวกคุณแต่ผมจะไล่พวกคุณออกทันทีทราบ不要！打！不要！ But the only reason why he's giving them a second chance. Because he, like, at this earlier, they're like, oh, if we get caught, we'll be expelled, something like that. But he's giving them a second chance. That means there's something going on. คุณกระทำการอันหนึ่งอันใดซึ่งไม่ได้รับอนุญาตขัดต่อคำสั่งของผู้บังคับบัญชาผมถือว่าเป็นการกระทำผิดทางวินัยร้ายแรงพวกคุณไม่มีสิทธิ์เข้าไปยุ่งเกี่ยวกับข้อมูลทางราชการถ้าพวกคุณคิดว่าพวกคุณเก่งจริงพวกคุณสามารถสืบหาความยุติธรรมให้กับหมวดตั้มได้คุณก็ตั้งใจทำหน้าที่ของคุณไปสอบให้สำเร็จ I thought he was gonna say something better. Okay. Now I think he's suspicious. Because I feel like he's hiding something. I know there's rules. But at the same time, the way he's like shocked about this is really shocking. และเนื่องจากวันนี้พวกคุณทำผิดพวกคุณจะต้องถูกลงโทษเพื่อไม่ให้เป็นแบบอย่างที่ไม่ดีแก่ผู้อื่นมองโลกทางเตรียมปฏิบัติฮูยาSir I'm trying to like piece together what the possibilities are เท่าที่ดูข้อมูลหลักฐานไว้เดี๋ยวนี้หามาได้ Oh ก็ถือว่าเก่งนะครับ He knows that too ถ้าในหน่วยสืบสวนคดีพิเศษมีตำรวจอย่างเด็กพวกนี้ก็คงจะดีHe knows that too. เก่งแต่ถ้าไม่รู้จักคำว่าหน้าที่ไม่รู้จักคำว่าวินัยมีไปก็ไม่มีประโยชน์
ไอ้พวกมึงคือกูขอโทษนะเว้ยที่ดึงพวกมึงมาซวยอ่ะ But the only reason why they got caught is because of the supernatural like hypnotization thing that happened. คิดเรื่องเมื่อคืนได้ละ Which we still haven't talked about. จริงพวกเรามันแค่อวดเก่งอวดฉลาดอย่างที่ผู้กองอักว่านั่นแหละแต่ที่ผู้กองอักพูดมันก็ถูกนะเว้ยการที่เราจะเป็นตำรวจที่ดีได้เราก็ควรทำให้มันถูกต้อง Rules are made to be meant. Rules are made to be meant. Okay, what's the phrase? I don't remember. Rules are made to be broken. งั้นกูเนี่ยแหละจะสอบให้ผ่านแล้วไปตะโกนต่อหน้าผู้กองอักว่ากูคือตำรวจหน่วยสืบสวนพิเศษเว้ยหาตัวงั้นพวกเราทุกคนมาร่วมมือสอบไปผ่านกันเถอะงั้นก็รู้เลยสิวะเออฮู้ยาวะฮู้ยาเฮ้ยเฮ้ยเฮ้ย Alright, I got time jump. ฮู้ยาวะ Time jump and they're all on a team. Oh no, montage. Okay.I love when shows create a game. Ooh. Not the water spitting. Oh my gosh, are they actually doing what I think it is? Like, each of them have a special skill. Cause it seems like Yai is more of a... I think it was all Yai who were winning the fights. And I think that the other one, I think his name is like Tong Kai or something like that. I think he's more book smart, so I think he's gonna be really good at like the like information and factual stuff, maybe like computer stuff.And I feel like Paya might be really good at like investigation and more of like those like intuition and like seeing the small details kind of person. คนอย่างมึงมีอะไรต้องคิดมากด้วยวะกูมีคำถามที่อยากจะรู้คำตอบโหมาโหมดจริงจังเลยเว้ยBonding. Sorry. ทานมึงเชื่อเรื่องชาติภพอดีตชาติหรือการกลับชาติมาเกิดอะไรพวกนี้บ้างไหมวะกูเชื่อนะหลวงพ่อเคยเล่าให้กูฟังอยู่บ่อยๆว่าบุญกรรมของเราในชาติที่แล้วมันส่งผลกับเราในชาตินี้เหมือนที่หลายๆคนบอกว่าทุกสิ่งทุกอย่างที่เกิดมาบนโลกใบนี้มันไม่ใช่เรื่องบังเอิญแต่มันมีบางสิ่งบางอย่างเป็นตัวกำหนดมันไว้มันเรียกว่าสัญญาเช่นเหมือนมึงเกิดมาในครอบครัวของมึงเพื่อนมึงคนรอบข้างมึงทุกอย่างมันอาจจะมีพันธสัญญากันไว้ตั้งแต่ชาติที่แล้ว Talking about YouTube? Just kidding. นั้น Oh, he's talking about
การที่มึงเจอกูชาติเนี่ยมึงจะบอกว่าชาติที่แล้วเราเคยสัญญาอะไรกันไว้หรอวะแล้วถ้ามันเป็นเรื่องจริงมึงสัญญาอะไรกูไว้ How would he know ชาตินี้มึงถึงได้คอยตามคอยช่วยกูแบบเนี้ยนี่แหละคือคำถามที่กูอยากจะถามตอบมากที่สุดว่ามันเหตุผลอะไรกันแน่ชาติที่แล้วกูอาจจะเป็นคนร่ำรวยใจบุญคอยไถ่ชีวิตโคกระบืออย่างมึงมั้งไอ้สัตว์หรือชาติที่แล้วอ่ะมึงอาจจะเป็นเมียที่ดีคอยปฏิบัติสามีหล่อๆกูก็ได้นะอ๋อใจละโคกระบือที่หน้าตาหล่อๆแม่งหน้าอย่างมึงนี่เองฐานกวนตีนเลยรอเล่นว่างเลิกเพอเจอร์ว่ะแล้วนี่ถ้าฝึกเสร็จแล้วมึงจะทำอะไรต่อถ้ากูสอบผ่านกูคงมีอะไรที่ไม่น่าเบื่อทำมากกว่าเมื่อก่อน The five of them has to pass has to be ถ้ากูผ่านกูคงได้ทำในสิ่งที่กูตั้งใจไว้ให้สำเร็จมึงจะทำอะไรวะมีเสือกสักเรื่องได้ปะเอ้าไปใกล้เวลาเข้าโรงนอนแล้ว They're both like close to each other but there's still like a lot of mystery between them Obviously there's a lot of baggage each of them carry I guess And things areHard to open up to strangers that you just met through camp. No matter how much connection there are with each other. Let's go. นายทรงยศวัลลิวันนายวันสารักศิษย์ Let's go ทั้งหมดวิทยาฮัทกำลังเอ้ยวิทยาฮัทขอบใจมากผู้กองครับการ investigate มีอะไรพบผมทำสำเร็จแล้วครับก็แค่ผ่านการฝึกอย่าเพิ่งได้ใจไปเลยพวกคุณยังไม่เคยเจอสนามจริงสนามจริงมันยากกว่านี้เยอะผู้กองไม่อยากจะเชื่อใช่ไหมครับว่าน้ำหน้าอย่างผม5คนเนี่ยจะสอบผ่านเป็นตำรวจหน่วยสืบสวนพิเศษขอบคุณนะครับผู้กองผมหวังว่าเราจะได้มีโอกาสร่วมงานกันนะครับกองสักวันหนึ่งพวกผมจะเอาความสำเร็จมาให้ผู้กองนะครับแล้วผมจะรอดูครับผมI keep going back and forth. Like, now he seems like a caring person who like punished them because like, oh, you know, they gotta know rules and discipline. And it's like a push for them to encourage them to study and practice harder. I don't know, but he just is suspicious. Whatever. But like, the lieutenant's murder seems like a seed to a bigger, like a seed planted for us as viewers to know that there's a bigger thing going on like they were allowed to investigate police were the people that probably that's higher up are controlling the situation maybe hiding stuff
ท่านยืมมือถือหน่อยดิเนี่ยเออYou give him your number? Oh, that was right! But I didn't ask. But I want to give it. Go. And this... I'm going to follow you along. Come on.Oh my gosh. So pretty. Ooh! Not the heartbeat. Not the heartbeat. นี่มึงยังทำอย่างนี้กับกูได้เลยทำไมกูจะทำบ้างไม่ได้เฮ้ย นี่มึงแอบถ่ายรูปกูเหรอเออกูจะเอารูปเนี้ยตั้งเป็นรูปสายล้อเข้าทำไมมึงจะถ่ายไม่บอกกูก่อนวะกูจะได้ทำท่าดีๆไงดีแล้วโอเคนะชอบเอ้าหากเราเป็นเพื่อนกันอย่าทำให้เข้าใจเป็นเดือนใกล้แล้วเดี๋ยวกูจะเมนชื่อมึงว่า wife ให้หมดข้างเขาไม่ได้ ไว้เดี๋ยวกูโทรหาแล้วเดี๋ยวนัดกินข้าวกันถือซะว่าตอบแทนที่มึงคอยช่วยกูมาตลอดThey just never talked about it. The whole like walking in, hypnotized thing. Hey. But I want to meet her. Hey, hey, hey. This two people love practicing like that, right? Not going to Kuching, right? Go, get hot.กูอยากกลับแล้วไว้เดี๋ยวกูโทรหานะเองครับเฮ้ยบายบายอืมlike I know what's happeningไอ้หมอนข้างเหรอไอ้ทานมึงชอบไอ้พญาใช่ป่ะไม่ได้ชอบอ่ะฮะ why did he do that reaction ใครจะไปชอบมันวะถ้ามึงชอบมันมึงก็บอกกูกูจะได้ช่วยปกป้องมันอีกคนไงไอ้ทานกูอยากให้มึงมีคนที่มึงชอบเว้ยแล้วได้อยู่กับคนที่มึงรักมึงก็รู้ไม่ใช่หรอว่าถ้ากูรักใครอ่ะคนคนนั้นจะต้องตาย because they were not the destined one ไม่ใช่ต้องมาตาย wait no his parents probably his dad died never mind I thought he had like multiple dead girlfriends not funnyเรามีเวลาพักหนึ่งอาทิตย์ก่อนเข้าหน่วยพวกเราไปเที่ยวกันไหมไปไปกูฝึกที่นี่มา7เดือนอ่ะกูโคตรคิดถึงแสงสีเสียงเลยว่ะคิดถึงบรรยากาศเก่าๆเฮ้ยเข้มนี่มึงคิดถึงกิ๊กเก่าของมึงปะเนี่ย มึงพูดโดนใจกูนะแต่มึงทำกูโดนตีน
ตอนนี้กูอ่ะมีแค่บีคนเดียวครับโอ้ยเฮ้ยแล้วหนูจะไปกันไหมกูกับไอ้พี่ใหญ่ต้องกลับหนองคายอ่ะดิเอ้ากูเป็นห่วงหลวงพ่อทิ้งให้ท่านอยู่คนเดียวมานานแล้วเดี๋ยวพอเข้าหน่วยก็ไม่มีเวลากลับไปดูแลท่านอีกอ่ะเออนี่มึงมีคนหนองคายเหรอวะเออใช่แล้วสุดเราต้องไปหนองคายปะเห็นทั้งหมดใส่กันเลยเออจริงเฮ้ยกูสรุปเองไปแม่งคืนนี้นี่แหละเออเดี๋ยวสถานที่กับเวลากูจะไลน์บอกพวกมึงเองจัดไปแต่ก่อนอื่นกูขอโทรบอกเมียกูก่อนกูจะกลับแล้วเจอกันเว้ยไปอย่าเบี้ยวนะพี่เจอกันเจอกันเว้ยเออเรียนจังวะพี่เจอกันท่านเจอกันฮัลโหลฮัลโหลตัวเองเจอกัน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 And then there were two เจอกันเฮ้มึงไหวปะเนี่ยทานไหวดิมันขวดเดียวเองกูเพิ่งมาไงไหวปะเนี่ยมึงอ่ะไหวป่ะมึงเหอะคออ่อนไม่ใช่หรอเข้มพยาดีเว้ยมาแล้วเว้ยมาแล้ว Why is he always a late one? Oh, found the girls.หยิบมาดิมึงกินก่อนเลยเออมาช้าไอ้เนี่ยมึงกินก่อนเลยใครเป็นแฟนมึงน่าจะปวดหัวหน้าดูนะสาวๆแม่งลุมขนาดเนี้ยเออหล่อจริงหล่อก็ไปแซวเขานี่ฟังนะเว้ยกูบอกพวกมึงไว้ตรงนี้เลยนะกูรักเดียวใจเดียวถ้ากูได้รักใครแล้วอ่ะกูไม่มีทางมองพูดถึงแฟนเอ้ยเอ้ยใครอ่ะโอ้ยังสวยยังสวยโอ้ยังสวยโอ้ยสวยโอ้ยดิยังสวยโอ้พูดถึงก็โทรตามเลยเหรอโอ้แซวไม่ได้เลยโอ้เอาไปไหนอ่ะพี่ฮะไหนรับสายก่อนโอ้ยOh, is somebody jealous? Are you jealous, buddy? You look like you are jealous. You're like, oh, he has a girlfriend? I didn't know that. We're all flirting and shit. เฮ้ยพวกมึงเอาอะไรอีกบ้างเดี๋ยวกูไปสั่งให้กลัวเนี่ยหนึ่งกลัวด้วยจะหมดแล้วกูเอามาสามเลยปะโอเคสามขวดนะกลับมาไวนะเว้ยเอาเบียร์5ขวดครับโทษนะครับเอาสก็อตอันเดอร์ล็อก2ครับสวัสดีครับสวัสดีครับมากับเพื่อนเหรอครับอ๋อใช่ครับดูน่าสนุกดีนะครับผมชื่อโมนนะครับทานครับครับยินดีที่รู้จักนะครับครับผมอันนี้ผมเลี้ยงนะครับโอ้โอ้ทานสั่งให้กูใช่ไหมขอบคุณมากนะเว้ยมึงรู้ใจกูจริงๆใครวะผมโอ๊ตครับขอโทษนะครับผมคุยกับเพื่อนผมไม่ได้คุยกับคุณ Oh my gosh The way he just came in and like now he's ignoring him Jesus Like this is my man's He's showing some ownership Oh, I'm treating her มีลูกค้าต้นใหญ่ขึ้นมาร้องเพลงด้วยกันไหมครับมีไหมฮะผมครับพี่ผมทัดเจ้าโอ้ยอะไรอยู่ครับพี่ขอโทษพี่มีไหมครับมีไหมฮะกูร้องได้พี่ใหญ่ไอ้ตรงไหนกูไปร้องดิไปพี่มึงไปไหมอ่ะไอ้พยามึงเอ๊ะอะไรมึงร้องเพราะอะไรจำได้ไม่เคยได้ยินมึงร้องถ้ามันได้ไปเดี๋ยวกูไปเองมึงอย่านั่งไอ้พี่ครับโต๊ะนี้ครับเพื่อนผมขึ้นมาเลยครับบอกขึ้นมาเลยครับพยาไปไม่เอามึงก็แหละหรือว่ามึงป๊อดเอาไว้มึงมึงต้องเติมพลังหน่อยเว้ยทำให้ดูเพื่อนผมครับเพื่อนผมครับเพื่อนผมครับ
ครเอาอะไรป้าเดี๋ยวกูไปสั่งให้เอ้ยของกูหมดแล้วหมดแล้วนี่ไปกูด้วยกูขอด้วยนะไอ้5ขวดเลยไอ้ทาน5ขวดไปเลย That guy is gonna come back.Copyright. Turn it down a little bit. หลายครั้งที่ดูว่ามันห่วงใหญ่แต่ฉันไม่มั่นใจว่าใช่จริงๆหรือเปล่าเธอนั้นคิดยังไงหากว่าเราเป็นเพียงเพื่อนกันอย่าทำให้เข้าใจเป็นอื่นไกลได้ไหมแต่เธอแค่คิดว่าฉันI wish I subbed the lyrics so we can kind of like understand because I don't think this has something to do with that love and it's gonna be like kind of like directing it towards Tarn indirectly actually about TarnMaybe that guy is not coming back. Okay. I was wrong. Again? เฮ้ยเอาดิพี่แล้วถ้าคนนั้นไม่ตอบก็ต้องแดกหมดแก้วเว้ยเมาแน่ไอพี่ใครวะใครโดนที่อะไรวะพี่ใหญ่ไม่ต้องห่วงชุดจัดให้น้องรักมาเว้ยมาดิเร็วหมดเลยคนแรกพี่ถามใครกูขอถามไอ้ทาน Do you like anyone here? เอาเลยพี่ไอ้ทานโอ้มึงมีคนที่ชอบอยู่หรือเปล่าวะที่มึงชอบเป็นแบบไหนอยู่แถวๆนี้หรือเปล่าวะตอบเลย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 โอ้ย not fun but him getting drunk is actually gonna be fun มึง I'm just not gonna end any questions มึงก็ไม่แกล้งมันดูสภาพมันเองแม่งหน้าแดงหมดแล้วเนี่ยกูไม่ถามไปทานก็ได้ถามมึงจำจริงสลับกันนะนั่งก่อนว่าฟังนะพี่อาถ้าคืนนี้มึงพาใครโดดที่กลับได้มึงจะพาใครกลับวะใครตอบเลยตอบมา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 โอ้What is this? What is this? Not the music. Oh my gosh. That was so cringy. What was that? This is like out of nowhere too, like... What? He's not gonna say him. Oh, you're gonna be gang, man. Yeah,
ไปทางไหวไหมเนี่ยกูพามันไปเช็ดหน้าไปเอ้ยไปเร็วไปดูมันเลยนะตกใจหมดเลยนึกว่าเต็มขากูแล้วว่ามันสองคนมึงไหวไหมเนี่ยเอ้ยล้างหน้าก่อนไม่รอดเฮ้ยนั่งเดี๋ยวนั่งนั่งแล้วนี่ไหวปะเนี่ยไหวถ้ามึงอยากรู้สึกดีนะกูไม่นี่ช่วยมึงได้ยังชงให้มึงนี่อยู่เฉยนิ่งหน้าปากยิ้ม Wow, so caring เป็นไงดีขึ้นไหม The way he's caressing his like head ดีเอาน้ำไปอีกสักนิดจะได้ตื่นน้ำอีกสักนิดไปไล่ของชอบโอ้โหกูจังเลยนะปล่อยกูเลยนะครับไม่ Oh my He said no กูจะจับหวยให้แน่นๆเลยไอ้แม่งกับพุนไฟจะเล่นกับแม่งกับพุนไฟพิษมันแรงนะมันจะแล่นเข้าสู่หัวใจโอ้หัวใจเฮ้ยไปนอนงอแงเหมือนเด็กชิบหายเลยโอ้กูให้รางวัลOh my god, they're like, in the moment? Oh, where are your hands going? Oh my gosh.There's a connection there. เหมือนเลยเหมือนอะไรวะเหมือนสร้อยพระรอดที่เด็กผู้ชายคนหนึ่งไว้มึงเคยให้สร้อยพระรอดกับเด็กผู้ชายเหรอOh my god, they met before. เมื่อไหร่ไอ้ทางมึงบอกกูสิตอนที่ตอนไหนตอนที่เอาไอ้ทางโอ้ยมึงบอกมึงเอาตกมึงไอ้ทางนั่นก็เฮ้ยไอ้ทางมึงบอกกูสิที่ไหนไอ้ทานไอ้ทาน He's literally on him. ไอ้ทาน Jesus Christ. ไอ้ทานเฮ้ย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 มันไม่ใช่ที่พี่คิดพี่มาก็ดีแล้วไอ้ทานมาภาพตับไปแล้วพี่ทำไงดีอ่ะกูว่าแล้วถอดช่อยขนาดนั้นไหวได้ไงวะไอ้ดิวเนี่ยมึงไปส่งมันที่คอนโดด้วยเฮ้ยกูก็เมาเหมือนกันพี่ใหญ่ไปส่งไม่ได้หรอเฮ้ยกูก็เมาเดี๋ยวกูเรียกรถให้มานี่ไอ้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 ของมึงเฮ้ยพี่ใหญ่ Oh my gosh He's like Lord put him on YouTube เอ้าเฮ้ยพี่ใหญ่เดี๋ยว Stop Not his pants being wet from the sinkStop! I'm setting them up. What? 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 What?
จะไปส่งคอนโดมึงไงตาพี่ใหญ่กลับมาด้วยไม่อยากนอนคนเดียวกูก็นอนเป็นเพื่อนมึงไงล่ะมึงลงก่อนเดี๋ยวแท็กซี่อยู่ไหนวะลองนี่ก่อนขอโทษครับลองนี่ก่อนใครวะเฮ้ยพี่หมอชโลทอนโอ้ he's a doctor โอ้โทษนะครับก็ competition โอ้ competition หมอจะโดนนอนกูก็ไอ้ทานเนี่ยรู้จักกันตั้งแต่เด็กแล้วก็ดีแล้วเวลาไอ้ทานมันเมาทีทั้งตัวจะได้มีคนดูแลมันคุณแม่ some jealousy บางทีมันถึงเวลาที่ผมต้องหาคำตอบให้ได้นะครับว่าความฝันพวกนี้มันหมายถึงอะไรกันแน่ผมจะกลับไปที่จุดเริ่มต้นทำให้ผมฝันแบบนี้ครับย่าเฮ้ยไอ้พี่ยาvery interesting series so far. This episode we got kind of like continuation of episode one with this mystery, you know. I thought they were gonna try to solve it. I thought it was going a different direction, but it didn't. But I do believe that this specific murder storyline is definitely gonna come back into a huge connection to like the main plot of the story. Usually that's how it goes. Like, I feel like in past experience, I've seen like these kind of shows where you have like a few different kind of like murder mysteries that you go on, but like overall for some, like maybe like majority of them is going to connect to this like main issue that's bigger that they're like kind of trying to solving in the background. At the same time, they're like kind of continuing their work as police officers. So I think that's what I'm expecting this to be similar to be like. But at the same time, I'm really interested to see how like there's a lot more of this kind of like mystery thing talked about this episode, where like the like goddess kind of character kind of hypnotized Payao into like going into the water, and then just like how like Tan kind of looks like her, and like talking about like reincarnation and past memory, and it's that like commitment kind of storyline and everything, just like this like more like ritual-esque like supernatural-esque kind of like storyline here. Very excited to see how they're gonna explore. I feel like they're gonna explore a bit more next episode because he's going obviously like in the temple where Tarn kind of lives slash works at, and I want to see like how this is gonna go and stuff like that. And obviously there's kind of romantic relationship gonna like feelings for each other happening. I think there's some kind of like jealous moments we saw from Tarn when Paya kind of got that phone call and everything, and very obviously Paya being jealous when he came in when the guy was coming like trying to flirt with Tarn and everything. But also that moment where like if he didn't have the pendant on him, or he didn't see the pendant, those two would have made out 100%. But yeah, and also like the doctor coming, Heng's character coming in, I'm excited to see that because our man sounds very, very jealous, and he looked jealous when he was laying on him. So yeah, excited to see how that's gonna go. So that's pretty much it for my reaction. Overall the chemistry's good. I really love the cinematography from this show. I think they do such a great job, and once again, budget very, very good and very high. So like it's very, very well written and well done and well executed. So yeah, that's pretty much it. Thank you so much for watching. Please like, comment, subscribe, and follow me on my social medias and down below. See you next time. Bye.